이곳은 누구 집일까요? 응? 못 보도 나간대? 아, 누구지, 누구지, 누구지? 낙, 낙, 낙. 누가 왔네요? 네. 누굴까? 어머, 많이 컸다. 금방, 그렇지? 어머, 어머, 어떡해. 손 씻어야 돼, 손 씻어야 돼. 어머, 오랜만입니다. 사유리 씨의 절친 박은지 씨네요. 작년 11월에 예쁜 공주님을 출산하셨죠? 결혼하고 미국에서 지내시다가 출산 후에 잠시 한국에서 지내신대요. 일단 은지가 남편이 미국에 계시고 은지가 혼자서 많이 애기를 봐요. 그래서 은지가 너무 피곤할 것 같아서 저랑 제니랑 도와주러 왔어요. 과연 잘 도와줄 수 있을까요? 우와, 벌써 힘들어. 벌써 힘들어. 언제 5초 안에 힘들어. 그러면 지금 걸기 시작하면 인테리아가 많이 바뀌어. 자, 직종 검검하겠습니다. 새로운 공간이니까 신기해할 수 있죠? 네, 구경 좀 할게요. 아이, 장난꾸러기. 선생님 지금 푹 더 자자하니까 쨍 이거 만지면 안 돼. 그 체력이 아직도 이렇게 너무 많아서 아이고, 된다. 줘, 거고, 거고, 거고! 저 표정이 진짜 리얼이죠. 하니깐 다르지, 자기가. 어머 이거 어떡해? 난 이렇게 들고 다녀. 그래서 허리 아파. 그렇죠. 그럼 사빠진 것 같아? 그러니까. 어, PT 다들 필요없어. PT 필요없어?! 잼 만 들고 다니면 그냥 자돈으로 살이 빠져. 신이 많아졌어. 우와! 쟨! 쟨! 테린이가 자서 어떻게 하지? 심심해서? 빨리 있으면 일어날 거야, 동생. 쟨 어디가 또? 쟨! 쟨이 전신이 없어. 이야, 오늘따라 에너지도 좋네. 쟨! 쟨! 이거는 아야야. 이거는 X야. 여기 냉장고였구나. 냉장고는 또 기가 막히게 알아요. 제니는 지금 여기 재미있구나. 재미있어요. 여기 천지에 있으니까. 다 새로운 거 있으니까. 문을 좋아하네. 제니 요즘에 문에 빠졌잖아요. 문지역에 빠지는 거죠. 냉! 냉스야. 문이랑 문은 다 좋아하죠. 제니 오늘 문 열다 끝날 것 같아. 이거 5시까지 알 것 같아. 그래서 내가 이사가면 여기에. 네. 사고 쳤어요. 문지 이모집에 망가지게 하면 안 돼. 이제 가자. 테리님. 그러자 그러자. 테리님 장난감 갖고 놀자. 놀자. 뭐가 있을까. 제가 작년에 슈퍼맨 촬영했을 때 거의 1년 전이잖아요. 맞아요. 근데 그때는 정말 아기 아가 같았는데. 지금 어린이가 된 것 같아. 맞아요. 너무 빠른 거예요. 제니 19개월이었던 거죠. 미리 알았다면 여기다가 좀 문 열게. 뭐 그런 거라도 설치했을 텐데. 그 부분은 내가 생각을 못 해가지고 좀 미안하더라고. 다칠까 봐. 제니는 무슨 과일 좋아해? 먹을 거 다 좋아하죠. 제니는 귤을 좋아해. 귤? 귤 옥수수 이런. 우리 집 귤 있다. 진짜? 지금 귤 줄까? 지금 귤 먹자. 제니 이모가 귤을 준대. 이모 귤 줄게. 이모가 귤을 준대. 이모가 귤을 준대. 귤이다 귤이다. 이모가 귤을 준대. 이모가 귤 줄게요. 이모 제가 문 닫아줄게요. 제니 귤 먹자. 귤 먹자. 귤 먹자. 맛있어? 아유 맛있어. 아유 맛있어. 아유 맛있어. 죄송합니다. 테린은 하루에 몇 번 싸? 테린이 거의. 쟤는 어디가 어디가 또. 두 번 잘했다. 한시도 가만히 있지 않구나 쟤. 어디 가는 거야 쟤? 오우 테린이. 어머 깼어요. 테린이 이거 무슨 상황이지? 나처럼 자고 떠나서. 무슨 상황이지? 잠깐만. 쟤는 어디 갔지? 쟤 옥수수 먹자. 쟤? 테린이한테 갔어? 엄마. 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 어머 아가들끼리 또 놀고 있네요. 세상에. 엄마. 젠. 젠. 젠 보다 어린 동생은 또 처음이에요. 아아. 아아. 손동. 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 엄마. 쟤네 이런 모습 처음이에요. 처음이다 진짜. 쟤는 컸다. 쟤는 테린이야. 쟤는 테린이야. 언니. 어? 아까 어린 동생처럼. 아유. 자기도 애기처럼. 나도 애기라고. 아이고 이쁘다. 아이고 귀여워. 너무 귀엽다 너무 귀엽다. 쟤? 테린아. 아이고 인형도 주고. 쟤? 멋진데? 야 오빠다 진짜 오빠야. 안고 자야 돼? 만지고 자. 너무 신기해. 막 막 이렇게 만지고. 테린아. 젠 오빠야 젠. 아 젠 오빠야. 아 젠 오빠야. 아 있었어. 고마워. 고마워. 고마워.